今天这个家园里面怎么这么安静呢？一个人都没有啊！你看一下，家人们，很安静啊，一个人都没有。这办公室门怎么开着呢？老师们可能在上课哦。对，那个你看，声音在上课呢。对了，接下来这个茶叶没茶叶。洋洋，你一个人吗？今天呢？在上课。这个是你们上课的备课的本子是吧？今天没上课啊？对。那这个怎么没去啊？哎，叶树坤呢？就那家的。他在这里跟你玩啊？不行啊，让他去上课啊！啊？叶树坤那家的啊？天天。休息了。这是大胖的那个小女儿，这还跟贫民窟似的，鞋子都不穿。休息了，说可能就啊。那没事，那你坐，我去看看那个工程怎么样了，去看看阿凡提的这个盖的怎么样了，房子。看啊，这个工程盖的怎么样了？一个人在干嘛？阿凡提，你干嘛呢？睡觉呢？啊？你睡觉呢？又开始疼了，对的嘞。你第二遍来，दो जगह इधर होता है अच्छा那刚才你让这个说应该那你这个头皮筋啊晚上这个腰这么疼的话你才多少岁39岁39这才别整了39岁啊这腰已经不行了你这个才不行那你这个多少看不着啊多少看不着也让他那个了ज्यादा करो योगा क्या मैं सलाह ये बॉस की बात है हाँ अब जी मेरा मसला है बॉस की काम करे मैं बॉस की काम करे ये पैसा ले ली आज क्या काम है छत ये बीम आज ये 12 छत लगाने नहीं बड़ा नहीं लगाया हाँ आज बीम लगाने哦这个房梁窗梁2个窗梁是不是3个，那这2个还有一个呢？没了，一个都。哦，那个哦，对对，门梁也要一个。哦，这里一个。अच्छा，要3个。那ठीक है ना हम साथ जाएंगे। शॉप में जाएंगे और लेंगे। तुम पता है ना? हाँ पता है। ना ठीक है चलो इंस्टीट्यूट नहीं लिया? इंस्टीट्यूट जरूरत नहीं है उधर पड़े होते हैं। अच्छा ना ठीक है चलो। खातो ना तुम वो मसाला करो हाँ मैं सामान लियो हाँ चाचा ओ खातो का मैं दे दो जो不行了也偷偷的把你带出去偷懒一会儿啊对了那你这胸就不行的话这个啊对吧麻烦了这个啊这年轻的39我知道一边那3个凉茶了吗？啊，这老板的生意可好了啊！也business多大差不多。老板说这个质量非常好，我看着一般啊，因为巴基斯坦的这个钢铁的这个质量是不达标的啊，很软。它这个质量非常好，我感觉这个还是特别软。3.5 में एक 7.5 रुपए के सॉरी 8.5 के एक 9.5 9.5 इस क्वालिटी में मिल जाएगा 8 का और low quality 他说这个质量好一些啊，这个门，然后比较贵一些，这个门是9500，然后那边的那个门呢，就是质量比较差一些，那是8000。ठीक है ये दरवाजा हम छत लगाना है गोलो 这家伙又得逗人家嘛快哦快拿出来
आराम से 咱俩不是门口。哎呀，阿凡提要不行，一个人拿一个，你们也一人拿一个，你拿一个，你拿一个。आराम से，那车漆全部撕掉了。阿凡提给他，让他一个人开，让他一个人开，那肉长到哪儿去了？我可知道你去吃饭。阿凡提，那ठीक है ना तुम्हारा काम करो मैं जा रही हूँ ठीक है मैं जा रही हूँ हाँ ठीक है ओके ये दोस्त आ रहे हैं मुझे वेटिंग किया ठीक है मैं चलेगा हाँ ये खत्म हो गया इधर पूरा ये अच्छा वाला लेगा ना हाँ ठीक है हाँ ठीक है अल्लाह हाफिज Hello， 朋友们，大家好，我是龙七啊。你看，哦，你要打个招呼啊？来来，我是阿凡提，大家好。我是海豆。这个我以为不好意思啊啊，你来，对，这个本来是我们今天啊，这个要上房顶的，没想到家人们又下雨了。昨天晚上下的雨很大，今天又湿了，明天还得要晒一天。看样子这个东西就是还要等2天才能上房顶。啊，这下雨了，你看都很安静啊，可能都在家里面睡觉。这个杨洋老师，上课了没有？在上了是吧？哦，那是下课了吗？这些孩子拿出来跑出来。哦，下课了。नहीं नहीं लगाएंगे नहीं लगाएंगे अभी काटेंगे अभी बारिश अमीना काटेंगे 公司嘛，赶紧去学校，快！哎，你们怎么不去学校啊？报告！आज वो क्या खाना बना रही आज तारी जो है ना चिकन चिकन बनाएंगे चिकन बनाने के नान थोड़ा सा काल चिकन बना रही है कल ओ, बिरयानी बिरयानी चावल था ना कल आज बिरयानी था। हाँ खालिस चिकन बनाएंगे चिकन बनाएंगे बस किस जाना है अच्छा ये मुर्गी ले लो प्याज है टमाटर है धनिया है बस धनिया थोड़ा थोड़ा सामान आटा भी ले लेंगे अच्छा भी ले लेंगे अच्छा भी ले लेंगे ये रोटी बना रही है हाँ? रोटी बनाने सारा फैमिली और वेट करो 5 किलो 那你去吧那给我钥匙你去带着阿凡提他们去买啊然后买回来我在这儿看一下这个教室里面的孩子们这个不好好的上课乱跑啊这也拍摄来了अच्छा ले लो मुर्गी ले लो ये प्याज और सारा ले लो ना हाँ 开过来，开快点，要不然车陷住了。怎么买这么久啊？都雨大雨都开始下开了，买了这啥呀？你们这个，哎呀，这雨下这么大，你怎么做饭啊？你看这清风大雷，这买啥来买这么多？鸡肉、土豆、羊汤，哦，柴火也买了。哎呀，阿凡提，你看这雨下这么大，这个今天能不能做饭？बारिश बहुत ज्यादा हो गया बारिश रुक जाएगा हाँ बहुत टाइम है अब वो टाइम है अभी टाइम है ठीक है ये वेट करें啊वेट करें बना रहे这么大雨哇那家的那女的够厉害的家人们看看这大雨里面还在那儿洗碗呢家人们这一家的这个女的啊真的说实话不表扬一下的话真不行你看大雨里面你看都在外面洗碗你就从来没见她闲过哎बीमार हो जाओगे घर से चले जाओ 没事儿看他还感觉没事儿家人们你看啊说给他喊了说这个要生病了赶紧进去他还给你炸了个手势没事儿啊他炸了个耶的手势 OK 了没事
你们家的大饼谁在做？你在做吗？啊，你在做？你们家的大饼他在做啊？是他在做。那你还是比较厉害啊，能让他做大饼的话。啊。红尘皆可忘，凭栏数尽孤帆，泪两行。人间一场烟火，你曾盛开过，可惜人在心窝，从此孤独活。将